ఈవిడ మా అమ్మగారండి. మా అమ్మగారు మీకేదో జలుబు దగ్గు బాగా తగ్గడానికి ఇంట్లోనే ఒక కషాయం అనేది ప్రిపేర్ చేసుకోవచ్చు అని చెప్తున్నారు. మాకు చిన్నప్పుడు కూడా జలుబు దగ్గు వస్తే బాగా ఇవే ఇచ్చేవాళ్ళు. మందులు చాలా తక్కువ అండి మా చిన్నతనంలో, ఇలాంటి కషాయాలు ఇచ్చేవాళ్ళు. ఆ కషాయం మీకు కూడా పరిచయం చేస్తామని మా అమ్మ దగ్గరే చేపిస్తున్నాను, మీరు చూసేయండి. మా కషాయం పేరు చెప్తారా? మాకు జలుబు దగ్గు వచ్చేటప్పుడు చిన్నప్పుడు కషాయం చేసేవాళ్ళు కదా, ఆ కషాయం పేరు చెప్తారా? ఏంటి ఆ పేరు? సొంటి మిరియాల కషాయమా? చాలా ఘాటుగా ఉండేది మా అప్పుడు, తాగలేకున్నాము. సరే అయితే మా ప్రేక్షకులకు కూడా ఈరోజు చెప్పేసేయి, దానికి కావాల్సిన పదార్థాలు ఏంటో ఫస్ట్ చెప్పేసేయమ్మా. సొంటి, ఎలాచి, 3 లవంగాలు, మిరియాలు, నల్లటి బెల్లము. నల్లటి బెల్లమా? అంటే పాత బెల్లం. పాత బెల్లం. సరే, అదే పాత బెల్లం లేకుంటే కొత్త బెల్లమైనా వాడచ్చమ్మా? వేసుకోవచ్చు. సరే అయితే వీటి ప్రిపరేషన్ ఇప్పుడు చూపించేస్తారా మా ప్రేక్షకులకి? ఓకే, ఎలా దంచాలో ఒకసారి చూపించేసి, ఎలా చేసేవాళ్ళు మేము చిన్నప్పుడు మీరు ఎలా చేసేవాళ్ళు అలాగే చేసి చూపించండి. మా ప్రేక్షకులకు చాలా యూజ్ అవుతుంది అది. ఓకేనమ్మా, అయితే ఇంకా ప్రిపరేషన్లోకి వెళ్ళిపోదామా? ఓకే, అయితే ఇప్పుడు రోట్లో దంచుతున్నారా సొంటి? అవి రోడ్ లేకపోతే మిక్సీలో వేసుకోవచ్చా? వేసుకోవచ్చు. మిక్సీలో సొంటి వేస్తే ఏం కాదా? మిక్సీలో కొంచెం ముక్కలు దంచి వేయాలి. ఓకే, కొంచెం దంచుకొని, అంటే పక్కనే ఒక రాయి తీసుకొని దంచుకొని ఒక పేపర్లో పెట్టుకొని వేసుకోవచ్చు కదా మిక్సీలో అయితే. అందుకే ఇప్పుడు టౌన్లలో ఎక్కువ సిటీలలో ఉన్న వాళ్ళకి ఇలా రోళ్ళు ఉండవు కదా, చిన్న చిన్న రోల్స్ ఉన్న వాళ్ళు అయితే చేసుకోవచ్చు అలా కూడా కదా. సరే అమ్మా, అయితే చూపించండి. సొంటిని ఈ విధంగా దంచుకోవాలి ఫ్రెండ్స్. ఫస్ట్ తొందరగానే మెరిగిపోతుంది, చాలా ఘాటుగా ఉంటుందండి. అయితే బాగా పనిచేస్తుంది మనకు జలుబు దగ్గుకి. తర్వాత మిరియాలు, 3 లవంగాలు, ఎలాచి 1. యాలక. మిరియాలు, 3 లవంగాలు, 1 యాలక. ఇక్కడ బెల్లం కూడా ఇందులోనే దంచేస్తారమ్మా? లేదు, ఉడికేటప్పుడు పెట్టేయచ్చు. ఉడికేటప్పుడు అంటే కొంచెం దంచుకోవాల్సిన పని లేదా? బెల్లము పెద్ద పీసుగా పెద్దది అయితే దంచేయచ్చు. దంచేసుకొని ప్లేట్ తీసేసుకుంటున్నారు. ఇప్పుడు స్టవ్ మీద ఒక గిన్నె పెట్టుకొని అందులో ఎన్ని గ్లాసులు నీళ్లు పోస్తున్నారమ్మా? 2 గ్లాసులు. 2 గ్లాసులు నీళ్లు వేస్తున్నారు. ఇప్పుడు స్టవ్ మీద ఒక బౌల్ పెట్టేసుకొని 2 గ్లాసులు వాటర్ వేసుకున్నారు ఫ్రెండ్స్ మా అమ్మ. ఇప్పుడు నీళ్లు మరిగిన తర్వాత ఇప్పుడు సరే, అయితే నీళ్లు బాగా మరగాలి. ఇప్పుడు మరిగిన తర్వాత ఇప్పుడు మనం దంచుకున్నటువన్నీ వేసుకోవచ్చు కదా. ఇప్పుడు వాటర్ బాగా మరిగింది కదమ్మా? మరిగింది. పొడి వేస్తాండ. వేసేయండి. వేసేసి మిక్స్ చేసుకోవాలన్నా? ఉడకనియ్యాలి బాగా. మిక్స్ చేసుకోవాలమ్మా. ఇప్పుడు ఏమన్నా అలాగే పెట్టినా సరిపోతుందా? అలాగే కొద్దిసేపు ఉడకాలి. మిక్స్ చేస్తున్నారమ్మా ఇప్పుడు? మిక్స్ చేసుకొని ఎంతసేపు ఉడికించాలమ్మా? ఏమన్నా హై ఫ్లేమ్ లో పెట్టుకోవచ్చా, మీడియం ఫ్లేమ్ లోనే పెట్టుకోవచ్చా? ఇప్పుడు మీడియం ఫ్లేమ్ లోనే పెట్టుకున్నారు కదమ్మా మీరు. కొంచెం మంట తగ్గించుకోవాలి. మీడియం ఫ్లేమ్ లోనే మనము కాంచుకోవాలా? ఎంతసేపు అమ్మా? ఒక 20 నిమిషాలు ఉడకాలి. 20 నిమిషాలు ఉడకాలనా? బాగా ఉడకాలి. ఉడికితే మంచిది. జలుబుకు, దగ్గుకు, అన్నిటికీ, ఒళ్ళు నొప్పులకు అన్నిటికీ మంచిది. ఇప్పుడు అంత టైం తీసుకొని ఎవరు కాంచుకుంటారు మా తల్లి? 20 నిమిషాల మరి ఎక్కువ. ఇప్పుడు 20 నిమిషాలు అంటే చాలా కష్టం కదా, చాలా మందికి అంత టైం. ఆరోగ్యంగా ఉండాలంటే ఉడకనిచ్చుకోవాలమ్మా, చాలా మంచిది. సరే అయితే తప్పకుండా ఉడకనిచ్చుకోండి, బాగుంటుంది ఉడికించుకుంటే. వాటర్ అనేది మనకు తగ్గుతుంది అనుకుంటా కదా. ఇప్పుడు 2 గ్లాసులు వేసినాము, 1 గ్లాస్ అవుతాయి. 1 గ్లాస్ వచ్చేంత వరకు మరిగించుకోవాలనా? అయితే స్మెల్ అయితే భలే వస్తుంది, మా ఘాటు వస్తుంది బాగా ఇప్పుడే. ఘాటే మంచిది మా అన్నిటికీ, ఆరోగ్యానికి. నిజంగా ఫ్రెండ్స్, మనము కాంచేటప్పుడే మంచిగా వస్తుంది స్మెల్ అయితే. ఒకసారి తాగి చూడండి, మళ్ళీ మీరే అదే కావాలంటారు. కామెంట్ లో చెప్పేసేయండి, మా అమ్మ బాగా హ్యాపీగా ఫీల్ అవుతుంది. ఇప్పుడు కషాయం బాగా మరిగింది కదమ్మా, 20 నిమిషాలు అయింది. మరిగిందమ్మా. ఇప్పుడు 1 గ్లాస్ కూడా అయిపోయినట్టుంది, బాగా తగ్గిపోయింది చూడండి ఫ్రెండ్స్. ఇప్పుడైతే మనం స్టవ్ ఆఫ్ చేసుకోవచ్చా? ఆఫ్ చేయొచ్చు. ఆఫ్ చేసి గ్లాసులో పోస్తాం. సరే అయితే ఆఫ్ చేసేయండి మా. ఇంకా మనం ఏం వేయాల్సిన పని ఇందులో, ఎందుకంటే బెల్లం కూడా వేసేసుకున్నాం కాబట్టి
గ్లాస్లోకి ఫిల్టర్ చేసుకోవాలి అంతే కదా? అంతే అమ్మా. ఫిల్టర్ చేసుకొని తాగేయడము. తాగేయాలి. సరే, అయితే రోజుకి ఎన్నిసార్లు తీసుకోవాలి? ఉదయము సాయంత్రం తీసుకుంటే. ఉదయం అంటే పడిగడుపున? పడిగడుపున తాగితే చాలా మంచిది, పనుకునేటప్పుడు కొద్దిగా. సరే, అయితే ఇప్పుడు ఫిల్టర్ చేసేయండి. అయితే స్టవ్ ఆఫ్ చేస్తున్నారా? ఆఫ్ చేస్తాను. ఆఫ్ చేసేయండి. ఓకే, ఇప్పుడు ఫిల్టర్ చేసేయమ్మా. అయితే ఫిల్టర్ చేస్తానమ్మా. చూడండి, చాలా మంచి కలర్ లో ఉంది కదా ఈ కషాయము. అయితే హెల్త్ కి చాలా మంచిదండి, ఘాటు ఉంటుంది. ఇప్పుడు కషాయం అయితే రెడీ అయిపోయింది కదమ్మా. ఈ కషాయం ఇప్పుడు ఏ ఏజ్ వాళ్ళు తాగొచ్చమ్మా? అంటే ఏ వయసు వాళ్ళు తాగొచ్చు? అంటే చిన్నపిల్లలు కూడా తాగొచ్చమ్మా? 6 ఏళ్ళు పైబడి పిల్లలు తాగొచ్చు. 6 ఏళ్ళు పైబడిన వాళ్ళే తాగాల, అంతకులోపు వాళ్ళు తాగకూడదా? కొంచెం ఘాటు ఎక్కువ ఉంటుంది. ఘాటు ఎక్కువ ఉంటుంది. ఆ ఘాటు వల్లే మనకు జలుబు దగ్గు అనేది బాగా పోతుంది. తగ్గిపోతుంది. అది తాగినప్పుడు ఏమన్నా మనకు గొంతులో ఏదైనా బాగా నీట్ గా వచ్చేస్తుందమ్మా? అప్పుడైతే మాకు అనిపించేది అలా నీట్ గా మనకు గొంతు అనేది కొంచెం గొంతు రాపు ఉంటుంది కదా ఫ్రెండ్స్, అది కూడా తగ్గిపోతుంది బాగా మనకు ఇలా తాగామంటే. చాలా మనకు ఇమ్యూనిటీ బూస్టింగ్ అన్నమాట ఈ కషాయము, చాలా హెల్ప్ఫుల్ గా ఉంటుంది కదమ్మా. అయితే మాకైతే బాగా యూజ్ అయ్యేది, అందుకనేసే నేను ఈ కషాయాన్ని మీకు కూడా పరిచయం చేశాను ఫ్రెండ్స్. మీరు ట్రై చేయండి. మీకు ఈ వీడియో నచ్చినట్లయితే తప్పకుండా ఒక లైక్ కూడా చేయండి. అలాగే కొత్తగా చూస్తుంటే సబ్స్క్రైబ్ కూడా చేసుకోండి. మీ ఫ్రెండ్స్కి రిలేటివ్స్ కూడా షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.